เดี๋ยวพี่อ่ะอาดีโนคอยละคอยไล่ไปซื้อเนี่ยแล้วคุณมาอะแต่ละซวยไปเลยอ่ะตรีมั้ยแทบไปโดนย่าดาเมปีมาก่อนมาป่าแล้วอินพอร์ตเทจจ่าว่ะอะแต่ละไปဖြစ်ပါတယ်อะแต่ละแทบไปโดนตีซုံးตัวยินเนี่ยเบะနောက်มาชิเนี่ยก่อนดาวินเราဝင်မပေးဘူးဆိုတဲ့နောက်มาတော့ဘာလို့ဆက်ဖြစ်มาอะแต่ละတော့ရှောက်ဟီးဟီးဟာပြီးတယ်ဆိုတဲ့နောက်มาတော့เบลีย่าလည်းရှိပါသေးတယ်ဗျကောင်းတော့တဖန်မလို့တော့ထင်တယ်ကဲတဖန်လို့တော့ရမယ်လို့တော့ထင်ပါတယ်ဗျကဲเบลีย่า Fire War Cloud ပြစ်ချက်တွေကြာရင်ဘာမှတော့ဆက်ဖြစ်ဇေဘီရဒါမင်းတော်တော့လက်ပုနေနဲ့တက်ပြီးတော့တာဝါတွေမှာတက်ပြီးတော့တိုက်ရပြီးတဲ့နောက်မှာတာဝါချိုးပဲသူတို့နေဦးစားပေးတဲ့ဇေနာမှာတာဝါအိုလီဗယ်ပစ်ထားပြီးတဲ့နောက်မှာ Club Level ပဲတက်ပြီးတော့ပေးရပြီးတဲ့နောက်အကုန်လုံးကထပ်သိဆုံးသွားရင်းနဲ့ပဲကဲကျွန်တော်တို့ပွဲကတော့စပါပြီပဲဖြစ်ပါတယ်အာကျူဘက်ဆက်ကျွန်တော်တို့ SR တို့ရဲ့ Game 2ကလည်းပြီးတော့ပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်အဖယ်တင်ရတော့ဒီဘက်ကကျွန်တော်ဒီဘက်ကနော်အလူးဟိုက်ပါအလူးဟိုက်ပါနဲ့ကျွန်တော်ဒီဘက်ပါဒီဟိုက်ပါတော့တွေ့တော့တွေ့ရအောင်မေဗျအလူးကလည်းမင်ကင်းလောက်ရတယ်သူရဲ့ရိုက်ချက်ကြီးကြီးရမလားတစ်ဖက်ပါဒီကအာလီကင်းတာပြီးတော့နှောက်လိုက်ပါလားကြီးတော့ကြီးရအောင်မေဗျအားလုံးပါအားလုံးပါအလူးအားလုံးပါအားလုံးလေအားလုံးပါမောလေအားလုံးအလူးဟဲ့ဆန်ကဲကျွန်တော်တစ်ဖက်ကတော့ V3 ပေါတော့ပေါလိုက်တယ်အာလူးနေနေပဲပေါတော့ပေါလာသေးရဲ့ဗျဒီဘက်ကလူး၄ယောက်လုံးကိုဒီဘက်ကိုတက်လာတာဗျကဲဒီဘက်ကတော့ S တက်တော်တော်လေးတော့နာပါတယ်သူနေနေရတော့ဖဲအာကျူကတော့ game 1ပြီးဆက်ထားဆိုရင်နေတော့တစ်ခုမှတော့ game 2ကိုပြန်လည်ပြီးတော့များနိုင်သွားမှာလားတစ်ဖက်တင်းရပဲအဆက်အားပဲကျမ်းပြမှာလားတော့ကျွန်တော်တို့ချက်တော့ကြည့်ရအောင်မယ်ဝင်ရင်တစ်မိနစ်ဘွဲတော့အငိမ့်တော့အငိမ့်လေးပဲဗျအဲ့တော့ဒီက cloud နဲ့ bruno ကြည့်ကြည့်ရအောင်မနေ့က bruno ကလည်းနှစ်ချက်တကောင်ပဲဗျတို့တောက်ဖို့ကောင်းတဲ့ bruno ရဲ့လေကင်းရှိရရှိတယ်ဒါမဲ့လို့သူ့အနေနဲ့ခွင့်ရရကန်ရဖို့ရပါမလားကဲထဲတော့ die တော့ die လာပြီအာလူးတကောင်လေးပဲ why me soji long ဆိုတဲ့နေတာတစ်ခုမှအာလူး fablet ပြီးတော့ base လိုက်ရတယ် bruno ကန်ချက်တွေကတော့အဲ့လိုကြီးတော့မနာသေးဘူးဆိုပေမဲ့လို့ bruno ကန်တော့ကန်လာပြီးသေးတယ်တစ်ဖက် filler ကပါထပ်ပြီးတော့လိုက်ကန်တယ်ဆိုတဲ့နောက်မှာတော့ဘာမှတော့ဆက်ပြစ်မှာတော့မဟုတ်ဘူးဗျ editor ရှိလိုက်တော့သူ့အနေနဲ့ကောင်းတော့ရလိုက်တယ်ဆိုပေမဲ့လို့အဲ့ဒီကမပွင့်သေးဘူးဗျဒီဖက်ကတော့ဇာဘီယာပါထပ်ပြီးတော့ထုတ်လို့ထုတ်လာရတယ်သူတို့ဘက်ကနေပြီးတော့ကဲဒီဘွဲကတော့ဇာဘီယာဝဲဦးဆက်ထောထုတ်လာတယ်ဆိုရင်နေတာတစ်ခုတစ်ဖက်အာဂျူဘလိုပုံစံမျိုးပြလုံးပြအောင်မှလည်းကဲပါစီယာအနေနဲ့ကတော့တဲတော့တိုက်ထားတယ်တာဝါထဲလေးပါပြီးတော့မေးတယ်ဆိုပေမဲ့လည်းဒါမှတော့ရရင်တော့လုံးမှာတော့မထင်ဘူးဖတ်တာတဲဘောလို့ပေါ်လာနေပြီဆိုရင်နေတာတစ်ခုမှတော့တစ်ဖက်တင်း SR ပဲအရင်ထွိုင်းထွိုင်းနေပြီဗျအဲ့ဒါဝင်လုံးဝင်လာပြီ level 3ဆိုတဲ့နေတဲ့ခုမှတော့တစ်ဖက်ဇေဗီယာချုပ်လို့ချုပ်ထားပြီးတယ်ဆိုတဲ့နောက်မှာတစ်ဖက်ကဘယ်လီယာပုံချက်ကြီးနားတော့နားပါမလားဂလူးပါထပ်ပြီးဂုတ်ခပြီးဆိုတဲ့နေတဲ့ခုမှတော့တီတော့တေအောင်ပဲဗျာအာလူးနှစ်ခါတာတီတော့တေလပုလိတ်ရှိတ်ကတွေဝင်လုံးဝင်လာပြီဆိုတဲ့အဲ့ဒါကိုတော့ပြန်ရမ်းလိုက်တယ်ဆိုပေမဲ့သူ့အနေနဲ့ပြန်ပေးဆက်ရမလို့မလားပြီးတော့ပေးဆက်လိုက်ရတယ်ဒီဘက်မှာတော့ဘယ်လီယာကိုပေးထားခဲ့တယ်ဆိုတဲ့နေတဲ့ခုမှဘယ်လီယာပုံချက်ကြီးညှော်လို့ညှော်နေပြီဗျာသူက fire fire တွေကတော့ stand stand ညှော်လဲညှော်နေတဲ့ဘယ်လီယာဒီလိုကေးကတော့သူ့အနေနဲ့ကတော့တကောင်တော့ရတော့ရထားသေးရဲ့ဗျဘယ်လီယာပါလာတယ်ရှင်နေတော့ခုမှတော့ဟီးရိုကေကတော့အာလူးနေနေတော့စိုးစိုးစီစီပဲနှစ်ခါတော့ပြီးဆက်ထားရတယ်သူဟိုက်ပါဆင်ပြေပါမလားဗျထဲတော့စောင်းတော့စောင်းကြည့်ရမယ်ပေါ်တော့တောင်းတော့တောင်းလာတယ်နော်မိငယ်ဖဲမလေးဘူးတော့ဗျာလဲပြီးတော့ဘယ်လီယာတော့ပြန်လဲပြီးတော့စတင်လာပြီပဲဖြစ်ပါတယ်โอเคตรีมวนเนี่ยเว้ยဒီက SR ပဲဒီတိရပွဲမှာလည်းပဲဥဥဆောင်ထားတယ်ဗျ Okay ကဲတာတော့နေရာတော့ချင်းချင်းနေတယ်သူနေနေအမှန်တဲတာမကြည့်လို့ကြည့်ထားတယ်ဆိုရင်နေတာတစ်ခုမှပါစီရိုးလင်းနဲ့ထပ်ပြီးတော့လိုက်လာပြီဆိုရင်နေတာတစ်ခုမှတော့ဒီဘက်ကဇေဗီယာ S တက်ဗျဇေဗီယာတော့မဟုတ်ဘူး S တက်တိတော့တေဝါကြီးဆိုရင်နေတာတစ်ခုမှအာလူးဘယ်နေနေရပါမလားဒီဘက်ကဝီထီတော့ပါတော့စားတော့စားရတယ်သူနေနေ level 6ဆိုရင်နေတာတစ်ခုမှတစ်ဖက်လည်း level 6ပဲဗျစစ်စစ်ဆိုနေရခုမှပါရဒါဆိုင်တော့ level 7ရောရောက်တော့မယ်ဗျကဲတပယ်အောင်လိမ့်မှာတော့လပူးနဲ့ဂလူးကလည်းလပူးကတော့ AD တွေသုံးသုံးလိုက်ပြီဆိုနေရတခုမှတော့ဂလူးကတော့ဘာမှတော့ဖြစ်သွားသေးဘူးဗျဂလူးကတော့ AC ပဲဗျ AD တော့မပေးရသေးပါဘူးသူနေနဲ့ Hanoi Strike ဒီဘက်လပူးထဲတော့ထဲထားတယ် Atlet ဖန်တော့ဖန်ကြီးတယ်ဆိုပေမဲ့သူတို့ရဲ့ Atlet နဲ့ဒီဘက် Kufa နဲ့ကသူတို့ရဲ့ Signature Hero နှစ်ကောင်ဗျဒီပွဲမှာ Atlet တော့သူတို့နေနဲ့တော့ယူလို့ယူလာတယ် Kufa တော့ယူလို့မယူသေးဘူးဗျကူဖာတော့ဘိုင်းမယ်လို့ထင်ပါတယ်သူတို့ရဲ့စကင်ဂျာကူဖာတစ်ဖက်တင်းတော့တီရောတီမယ်ဗျကဲတစ်ဖက်တင်းလပူသူနေခရီးစားပဲအဲဒီတော့အတော့သုံးထားတယ်ဆိုတဲ့နေတာတကူဗျလိန်ရှိတ်ကမှထပ်ပြီးတော့ပေးထားတဲ့နောက်မှာတော့ဂလူးနေရတော့သူရတော့ကြောက်ကြပါတယ်ဆိုပေမဲ့လို့အွန်လိုင်းမှာကျွန်တော်တို့ cloud ပဲ UK ထက်ရပြီဗျ
ลูนัวเลยดีแค่นี้เซ่เซ่พี่เราพี่ตัวอะไรก็จะเราวิ่งดอกกาชัดเท่าอะไรหัวแบบอาลูเว็บพี่ป่าเลยอาลูนี่เนี่ยเราจะแพ้แจงกลางเลยตัวตัวนี้ส่วนนี้เราคู่มาเราจะแพ้กับลูทับพี่เราวิ่งลาไปกับลูสเปซเปซทับพี่เราตัวหน้าพี่เราหน้ามาเราอาลูทัดตีพี่มีอะไรโอเคตัวหน้าพี่เราอาลูนี่เนี่ยเราตัวนี้ท่องในวุ้ยสุดเราตัวลิขิตยังว่าไหมแต่แพ้เจ็บยาชงในมาเศร้าเศร้านี่เลยตัวนี้เนี่ยอาดีลีเนี่ยแบบแต่เดี๋ยวลูมาละจิโรจิอาอุเมส่วนนี้เราคู่มาเจ็บยาชงเราชงไรเดียอาดีได้ไหมเนี่ยแบบศร้าๆนี่แกเอออาลูอาลีเกงอาลีเกงเราตีวายเนาะจันทร์โรเลงเกงเส้นบีบามลาตัวเลยเลงเกงฮีโร่พี่เด็กตัวจอมตัวนี้เนี่ยเลงเกงแล้วบอกเราสาวเราสาวจีจีนี่เลยตัวไปบลูนัวเลยป่าเลยเลงเกงได้ไม่ดีซีบีอาร์เลยเลงเกงส่วนเนาะนาร์นาร์เราไม่สูบไม่รู้แต่เพื่อนตีเนี่ยกล่าวตัวอัตเล่สุดๆสวยเลยตะคองเลยมาป่าเลยส่วนอัตเล่ตัวไปตีรถตีรถมาแล้วตีรถตีวายที่แบบอัตเล่นี่เนี่ยได้ไหมซีบีอาร์เลยเลยตัวแทนรถแทนเนี่ยแทนเนี่ยไม่ส่วนนี้เราคู่มาเราตัวไปเราเอสอาร์ไปแทนรถแทนเซฟไปจ้ะโอเคเจ้าเลปูเนี่ยจะไปคิดดูซีรีส์เลเวลแน่แน่เรากว่าเลยอ่ะเลปูเนี่ยเลเวลสามส่วนเนี่ยมันคิดดูว่าเลเวลเอ็ดปาร์ตี้อาร์เลเวลไนน์ส่วนเนี่ยก็จะไปอาร์ลูว่าเลเวลเอ็ดอย่าตุ้งเนี่ยก้อนตัวแม่เลเวลเราไล่ไม่เอาตัวจูโรจูด้านนี้ส่วนนั้นเราเอาแล้วมันก็เลเวลทับคว้าได้ส่วนนี้เราคุ้มมาเมกาเคว่าทับไปดูออทายนี่เนี่ยเป็นจังหวะที่เบลเปอร์สมานี่เราทับไปดูตีวิ่งมีพี่บอลเอาแล้วฟัดตาวาทับไปยามมือเราเทนเองกระดูนี่เนี่ยเล่นแล้วมาตาวาเราเป็นปีอาวุยลาวิโรตฟันท่าเลยก้องอะไรเด็กกระดูไอ้ลูกมีพี่นี่ยามไอ้เบลเฮ้ยไปเรียทับไปดูวิ่งอะไรไฟเอาไฟเอาทับไปดูปีอาวุยน้ำมาเราที่เบลฮูเบลเจบีอาเราตัวบ้ามาลากระดูเข้าข้าวิ่งส่วนนี้เราคุ้มมาเราตีตัวตีวายเอาแล้วเลยก็เล่าหนีแนวเราดีมูฮานากูลิสได้นักแกะทั่วๆลาเลยสุรินทร์มาเราฟาริสเซพี่โอมาเลยจัดตาเต้ปอร์โปลาเราไม่ถือนิรันดร์คู่มาเราแย่ไปเอสอาร์ไปจัดเตียวยินท้ายมันรู้เทนเนตเวเลยจะรบเพี้ยนนี่เบียมีเปล่าชอบมันเนี่ยมาเจอตรีเกย์กว่าร้อยกว่าวายอยู่แล้วเปลี่ยนไฟวอร์ดอย่างเราเราเราเชื่อเลยกันรู้ว่าเลยก็ต้องคุ้มค่าไปได้ส่วนนั้นบลูโน่ที่พวกเราทำให้เราเต็มมาปาร์ตี้อยู่อย่างตัวนี้เนี่ยแต่ตาเด็กตัวลากี้ส่วนนี้เราคุ้มมาแต่เพื่อเราปูเราไว้เราซอจีลองนี่วิสุบไม่รู้เราปูเอามาเปียตัวเกี่ยวอย่างตัวมาเอดีชินเนาะปีรู้เลยอย่างตัวทำให้เนี่ยปีรู้ใหญ่เลยแต่เต็มไปที่อย่างอย่างจังหวะแกอัตละสวยไปเลยอ่ะตลีมาตาวาเนี่ยปฏิญญาได้สิบีอาไอ้ขึ้นอยู่เลยสวยไปเลยอ่ะไฟล์ไฟล์คลับเลเวลเวทไปดูคุยได้ไปเลยน่าสนมากเลยฮีโร่เกตองก่อนเลยตีวายส่วนนี้น่ามากเลยที่แบบอาลูลาบิโร่เล่าชิมไปเมลูตุกตะกอนเล็กที่นี่เลยอ่ะกลูตาวาดามินเนชเช่ขนาดสวยเมลูดูนี่เนี่ยตัวเออเราไม่ยอมอุ้ยอ่ะอัตละตลีมาตาวาเนี่ยสวยไปเลยส่วนนี้เราคุ้มปากแกชิชิเมียจ้ะยอมละดามินไปเมก่อนนี่จะไล่วนละเลยส่วนนี้เราคุ้มมาฮีโร่เกตองก่อนบ้านมันตีไปเนี่ยไปเลยอ่ะอาจูไปลูกปงดามินยาซับอีโรซอกะดามาละตะฟั่นปะบ่มะล่ะจิโรจิอาอูเมซื่อเนี่ยเราเบลียาละเหี้ยงห่อนี่บีบะอาลูนี่เนี่ยဝင်บ่ก็တော့ခင်းยင်းนี่เนี่ยอาลูเลเวลเลมันရှိလို့ရှိတယ်ဘောဘလူးနိုနေเนี่ยတော့သူကန်ချက်တွေကတော့ဘာမှတော့အဲ့လိုဒီတောင်းဟာပါပြီးတော့ပြီးလာရတယ်ဖတ်တာဝါထပ်ပြရပြီဗျအောင်လန်ဖတ်တာဝါလန်လန်မှာတော့ဖတ်တာဝါရှိလို့ရှိသေးလားအတလက်ဝင်တော့ဝင်လာတယ်လပုရှိရရှိတယ်ဆိုရင်အတလက်နေနဲ့ဘဲကောင်ဆွဲမှလည်းကြီးကြီးအောင်မဲ့လင်လမ်းမှာတာဝါတော့ရှိရရှိသေးတယ်ဆိုရင်နောက်မှာတော့အာကျူပရိုပိုဇန်မျိုးများဒီဖန်ပြအောင်မလဲကြီးကျင်သေးတယ်ဗျဘွဲကတော့ရန်ပြဲနေတာတော့တွေ့တွေ့ရရယ်ယူကေ10ကောင်ကွာထားတဲ့အာကျူနဲ့ဒီဘက် SR တို့ရဲ့ gain 2ကတော့ပြတ်တော့ပြတ်နေပြန်ပြီဗျဇေဗီယာတကောင်လည်းရှိရရှိတယ်ဆိုရင်နောက်မှာဒီဖက်ကတော့အတလက်ဆွဲတော့မဆွဲသေးဘူးစုနေတော့အတလက်ဖမ်းတော့မိမယ်ဆိုရင်နောက်မှာ2 man ထဖမ်းပြရဆိုရင်နေတော့ခုမှเบลียาไฟวอร์ทับไปแล้วหมุนราไปในหน้ามาสแตนทับมีเลยဒီပဲเซเบียเอดีควีนဆိုတဲ့နောက်မှာတကောင်တော့တီတော့တီသွားတယ်ဘလူးနိုကန်ချက်တွေကြားထဲမှာတော့အက်စတန်နှောင်းတကောင်ကလဲတော့လဲထားရဆိုပေမဲ့လို့เบลียาမှုတ်ချက်တွေရောင်းနာနေရဗျဒါတော့မှသူတို့ပဲ cloud မပါခဲ့ရဆိုရင်နေတော့တခုဗျ cloud သာပါခဲ့ရင် level ဝတ်တွေထပ်ပြီးတော့ဝင်လာရင်တော့ညီမဆန်ဆန်ပဲပတေးပြီးသွားမှာဗျ cloud ကတော့နေငယ်နှောင်းတော့နှောင်းကြနေရယ်เบลียาไฟวอร์လင်းလမ်းမှာပြီးတော့ပြီးထားသေးတယ်ယူကေရော14កောင်နဲ့3កောင်17កောင်တော့ kwa နေရေဆိုရင်နေတော့တခုလောကလည်းပေါ်လာပြီဆိုရင်နေတော့တခုမှာတော့ဒီဘက် SR ပဲအရင်ထိုင်းမလို့တော့ထင်တယ်ចាំ
สานี่ยเราเราเกี่ยวกี่เนี่ยเกี่ยวกี่เนี่ยลูกบุชโรลาเซทาเลยเพื่อนเนี่ยแหละงอกลูกเราเราภาษาอยู่ตัวเลยอ่ะเอ็ดเลยวันมาสวยเราสวยเราเลยเดี๋ยวมองเชื่อใจได้มาเราเพื่อนลูกบุทับไปลงเวลาไปเล่นน้ำมาเราเจียวไอ้ดีว่าทับไปลงเข่งไปเล่นน้ำมาเราเบอาลูนี่เอ็ดเลยว่าทับไปลงแยกเพื่อนไปได้น้ำมาอาลูดามิดทั่วทั้งนี้วีเพื่อนเลยต้องวางเราไปได้สวยนี่เราคุณเลี้ยงมาทับไปลงไปเลยยากลุ้นกองเลยไม่เจนเราแต่ตุนี่เราไปได้ยังมาว่าสวยนี่เราคุ้มมาเราอาลูยังเชื่อดีดูเย่เสบดีเราเราดีเรายิ้มมาปากเกือบดีไปได้มาจังรู้เพื่อนไม่ตาว่าทับไปลงไปเลยอยู่อย่างโดนยาชีเกสูบเมลูตุเป็ดเด็ดบ่อเราเลี้ยงมาไว้สุดอาจูต้องเช่าเดล่าเนี่ยแบบมีสกันตาว่าแทบจะอยู่ว่าเกบีรอบปีแรกสูบเมลูรุ่นนี้ตาวันที่ลงพยายามไปโดนยาไอ้สุดแล้วน้ำมันแต่งรถแต่งไว้อยู่แบบเชื่อไหมเจ้ายูเกียร์เราตัวเรากว่าเลยคนละกองละกว่านี่ดีแบบอาลูเนี่ยแหละตัวเราทองเราอีกแบบทองนี่บีทองรถทองนี่โล่โล่ละบุแล้วก็เลยชินแล้วชินอะไรกันแต่แล้วสวยแล้วสวยเปล่าอุมาละคุณน้องวันมาสวยแล้วสวยเปล่าอะไรดีที่เข้ามาอุมาถ้าเป็นสวยแล้วปีนี้น้ำมันกล้าปีชัดดีเลยส่วนน้องตีรถตีไม่แบบซีบีอาร์ถ้าเป็นตีสมว่ากันลู่เลี้ยวจ่ายบางเงินเลี้ยวได้เลยไม่ต้องมีอาอุมาส่วนน้ำมันรู้ว่าเท่าไรเราไม่ชิลเอาอยู่เดบกีบาดีอาร์ถ้าเป็นออร่าปีนี้น้ำมันกล้าเลยไปเว้ยถ้าเป็นแจงอะไรส่วนน้ำมันกล้าปีโรปีมาละจีโรจีเอาไม่สุดแล้วไปแต่ซาบิโรพีแต่กันลู่ก็ควาบีแล้วปูทับปีโรงเวลาเลยสุดแล้วนะคลอปเลยไปทับปีโรทัวร์ลาบีสุดแล้วกันลู่เรามาทับปีโรมาคานายอ้อยน่าสมานแล้วปูว่าทับปีโรงอีเนี่ยไปฮิโรเกะฟาวาเอาเนี่ยไปจังหวะดีไปอ่ะเอสอาทับปีโรไปเราอุลิเย่มาละจัดรุ่นนี้เนาะเขาบอกเลยจังหวะจีโรจีเอาไม่ไปเดี๋ยวนี้เราจังหวะมีโรมีเลยไปมีโรมีวาดีเลยไปเซบีอาทับปีโรลาบีชี้อะไรชี้ดีสุดแล้วนี่รักคุณมาดูตาวาโรชาไม่ยาเลยบุเมเป็นตัวบอลทูแมนสเวียสเวียอารมณ์นี่เนี่ยเราวินลาเราเนี่ยเรามาเรามาว่าแกเลี้ยวจ่าเลยวินลาเลยสเวียเนี่ยคุณมาแล้วทั้งแรงเราไม่ใช่หรอกอย่าเวจิงสันเนมเนี่ยสเวียเนี่ยเราคุณมาฮิโรเกียเราจะเรากวาดกวาดสัตว์เก่าชิคก้าเรากวาดเลยแต่เวจูจะเราคิดว่าเสร็จแล้วก็กวาดเลยจ้ะจะเราชิคก็กวาดเลยส่วนเดียวคุณมาเข้าร่วมรู้เสร็จแล้วก็กวาดนี่จ้ะนี่มาว่าแกจะเราคุยนี่แบบเสร็จยาวจ้ะจ้าเรามาอีกเจ็ดคนเนาะบาดีอาเลยไปสังหารเราชี้เนี่ยบีบาดีอาอาลูเราท่าเลยจ้ะเลยไปสังหารเราดูเอสูบไปไหมลูอาลูไปดูเสร็จลงมาเลยเลยพูดว่าเลยก้องก้องไปไหมลูแต่เพื่อนตามไม่ดีอะเราย้ายเราย้ายนี่จ้ะก็รู้โชว์เราเสพได้เสพยาเราตู้นี่เนี่ยยังจงไว้บาดียามีเนาะตู้นี่เนี่ยเนาะแค่สแกนเราไปจะเราเสียจี้เอาแบบแค่ไปเจอเราเสพมาเราเมาเราบุสแกนบุลปูลปูเวลาอาลูอะไรย้ายใช่เดียร์อะไรกันลูเราตัวเลี้ยงนานแล้วนานเลยเสพไปเราตรงเราไปเลยไอ้ตัวเราสวยไปเลยตู้แม่ที่เราจ่ายตัวดีมากเราทายาสูบไปเลยดีไหมมาไอ้ตัวชีวิตสวยนี่เราก็ลปูดามันจะมาเบลียาไปซาติสงเกอร์แบบเช่นบาร์เลยกล้องนี่เนี่ยปีเราปีสูบไปเลยกล้องเลยไปที่เราควยเราไปเนาะมาเรานานแล้วนานในปีโตจะเลี้ยงจ่ายมาควยเราไปเลยสูบไปเลยดีไหมบาดียาทั้งเวลาเราตีรถตีรถมาละไอ้รู้มาตีกันอยู่อย่างกลับเลยไปทับไปโดนควยนะพี่เนี่ยน้องมันฮิโรกิอ่ะมันย่าอะไรอยู่อย่างทำไม่ดีอ่ะพี่อะไรอยู่เงี้ยพี่ไม่มาเลยน้องอ่ะไอ้แต่ไอ้ชิ้นเนี่ยตัวนี้ก็สูงนี่แหละพี่อ่ะแต่ละตัวนี้มาเซฟไปไหมน้องอ่ะทำไม่ดีป่าวผมบอกกล้องนี่เนี่ยน้องเนเน่ลี่ส่งนี่นะสวยนี่แล้วคู่มาเนาะไอ้แต่ละสวยไปเนาะแล้วก็แต่พี่ตัวอะไรกล้องเราโลกินยังทีมาไอ้แต่ละตัวนี้มาสวยไปเนี่ยทีมาเนาะนั่นแหละมึงป้ามาลูกๆเราไม่ยาวพี่นั่นแหละมูลินเรือตัวอะไรส่วนนี้รัดคู่มาเนาะฮิโรกิริต้องชอบแปมปี้ยาเลยเนี่ยแพ้บลูโน่แกนเชอร์ดีนาร์โนนาเนวีเนาะนาร์โนนาเนส่วนตัวเนี่ยลบออกมาละจิโรจิอาโอเมส่วนนั้นมาบลูโน่แกนเชอร์ดีเอเตอร์อะไรชื่อส่วนนี้เราเซเบียเอริเคมาเราเคนเคนไลน์ไปไหมเลยบางมันพิเคส่วนนี้นั้นมาเราเฟตต์เอาไปรูปแรกยูเมียเอาแล้วมาเก้บลูโน่แกนเชอร์ดีย่าเราย่านี่ยามีว่าพอเรามาเราบุรุบุตาวาเราอยู่เราอยู่ได้เนี่ยวิสุทธิ์บลูโน่บลูโน่ทางนู้นยาลบมาเลยตัวเนี่ยเรานาร์โนนาเนวีพัสกาจูเวนโดกาส่วนนี้รัดคู่มาเนาะแกเนี่ยหาเราซีเราซีอยู่ไงเปล่าแล้วบุตาวาน่าจะเราเราอยู่เราอยู่ท่าเลยคือวิ่งเราจำเป็นไหมเราเช่นตัวเนี่ยยังจมไว้เราไม่เข้าเราอยู่
พี่น้องแบทท่าอะไรแบบแกโล่เราพยายามเตียงเราท้ายเราท้ายนี่อะไรท้ายเราท้ายนี่อุ้ยเป็นไงจี้จี้ท้ายสุดเลยน้ำมันอ่ะแต่ละวันน้องวันท้าพี่เลยสุดเลยนี่เราคู่มาเราจี้จี้อ่ะแต่ละสวยเรามาละจี้จี้อ่ะโอ้แม่อาลูเว้ยวันแม่พี่นี่เลยสุดเลยนี่เราคู่มาเล็บบุ้งวันละเลยเดี๋ยวพี่อ่ะอาลีว่าถ้าพี่เคยน้าพี่แบบนี้อ่ะถ้าพี่เราวันท้าพี่เลยน้ำมันเราหัวเป้เลยพี่เราพี่นี่แกลูนี่เลยสเปซถ้าพี่เราต้องน้าพี่เลยตุ้นี่เลยเบิกเอากูคว้ามาเลยจี้จี้อ่ะโอ้แม่สุดเลยน้ำมันคว้ามาละคว้ามาคว้าเราแบบตุ้นลูเลยไม่ใช่เลยสุดเลยนี่เราคู่มาเราอย่างนี้เราไปได้เลยสุดเลยอาลูไม่ใช่เลยสุดเลยนี่เราคู่มาเราเราไปอยู่มาละจี้จี้อ่ะโอ้แม่เพื่อนเลยดูนกแก่เจ็ดยังนานเลยสุดมันกลับเลยไปเว้ยถ้าไปดูจี้เอาไหมสุดมันบรูโน่ยังเวลาเราหมาเราหมาไปสุดมันน่ามาเรากระลุ้ยถ้าไปดูเวลาเลยตุ้งเนี่ยเวลาบีบรูโน่กลับเลยไปเว้ยถ้าไปดูเวลาไปเนี่ยน่ามาบรูโน่เชื่อไหมตีไว้แบบแกนี่แกนะหัวเป้ามากลับไปเช็ดเองน่าเราหน้าไปแม่เลยเว้ยสิวิ่งเอสเตอร์สุดนี่เราคุมมาเราบ้ามาสักพี่มาเราหัวอุ้ยอะถ้าไปดูเล็บปูอะถ้าไปเนี่ยถ้าไปกินถ้าอวัยเนี่ยเว้ยสักกันโลอะถ้าไปยามไปแบบสิวิ่งเอสเตอร์นักกองเราไม่ชีโร่สุดนี่เราตัดฟันสิมาดูยืดเฉลี่ยอาจูบรูโน่แบบนี้ตัดฟันมาเลยจี้เราจี้เอาไหมกลอยพี่ชิดิอ่ะตัวเราเร็วแน่ๆอยู่อ่ะแต่เพื่อนบลูนี่อ่ะเลยแต่ไม่เปียวเลยเปียวเลยอยู่แน่ๆอยู่อ่ะเอสอาร์เนี่ยเลยตัวเราเร็วเจ๊ะเลยเจ๊ะมาเลยโอเคจะลองเปลี่ยนจีเวสจีเอาจะลองนั่งว่าเลยจะลอง 4K ตาตาท่าเนี่ยจะลอง SK SR โปรโปรแกรมนี้นะสับเยอะลงมาเลยสายเนี่ยเท้าเช่าหุ่นท่าเราจะแกอาลูปรากฏว่ามันเปลี่ยนจีวูสบิเมลูภาษีอาแบบวีทีกองกองท่าเนี่ยคลาวด์เบลเบเวอร์น้องส่งสเปมชี้เนี่ยนี่ท่าคู่มามาตัวเบลเบเวอร์ทับปีโดหุ่นลาลาจ้ะเอาละมาตัวเราเลี้ยวนี่น่าหัวมียาหัวมียานี่แกเลยบรูโน่ซอยเจ้าอะไรส่วนนี่ท่าคู่มาเราเสียใจหัวเราไม่พิจิตรแกที่มาเราแซงกันแล้วว่าถ้าพี่เราปลาละแกเลยที่แบบว่าเอสอาบลูบูแต่ไม่มีอะไรตัวนี้ก้องตรงเว้ยตาวาวเว้ยอุดิทาร์ออกมาละแต่เพื่ออาจูเนียบลูบูแต่ไม่ต้องฟังมาเลยอารมณ์ยิ่งเฉยเดียร์น่ารอดน่าดีวิสุทธิ์เนี่ยทุกคนโล่เพลงไม่ปีรอมาละแกเพื่อเตียงโล่รออีสิ่งที่เราพี่เชื่อได้วิสุทธิ์เนี่ยทุกคนแต่เพื่อเตียงเราขอเราไม่ตู้ดีอยู่จ้ะตัวนี้เนี่ยอีสิ่งยามเราแพ้มาละมาเราไม่เข้ากันตัวนี้เนี่ยเนาะเอาไปเลยแต่ละแต่ละนี่เนี่ยเนาะเวมิโนสเวนเซนบีเลสุบิเมลตุนเนี่ยเราไอ้เราวิโดมันเล่าดีอยู่ยากเก๋จันโรปโรโกแต่มีมันเล่ามาเลยล้อสักครั้งเราเราไปเราไปเราไปเชียงรายเดี๋ยวตุนเนี่ยเราก่อนเรายังโตไม่ได้อุสุเรนน้ำอาลูยาเชียร์เราก็ลูร้ามาแค่นั้นมันแค่ไหนเราอุสุเรนนี่เราคู่เราชีวิตยากเก๋ที่ลูกเก๋จะจีตรีเนี่ยตัวเอสุเรนนี่เราคู่มาเราเป็นเกาควาเลยนี่เลยสัตว์เก่าเข้าไปแกเอ็มโอเต้เซตินาส่วนนี้คือเอสเอชิโอชิเย่ตลอดปอลปอลานะแม่งอาเซสกันส่วนนี้นั่นคือโรชิเย่เดียวนี่จ้ะอาลอนี่เนี่ยอาลูนี่เนี่ยเราไปกูรอยาวเราสาราดีเดียวไปกูรอไปอู้ตุนี่เนี่ยเราไปกูรอกาวเราสาราสาราดีเอ็มโอเต้ก็รอเดพเดียร์เราปุ๊บปุ๊บสาราสาราเลยวิ่งยังไม่มาเนี่ยวิ่งแบบบาดยานี่เนี่ยหรอชิ้นสิ่งนี้เป็นมีนอเลยอสอันนี้หรอตัวตัวรสานี่จะดูเนี่ยหรอแกจะไปเดียร์หรอเด็ดโล่เลยตัวซ้อนซ้อนนี่ส่วนไปเดียร์พี่โตมาละอายุยี่สิบเดียร์หรอน่ารอดน่าเลยหรอแบบเล็บปูนี่เนี่ยกองตรงไม่ได้ไม่ต้องกองนี่กูน้าวูดาวีเนี่ยเชื่อหน้ามาเราไปเลียไฟเอาไฟเอาเนี่ยเล็บปูนี่เนี่ยจอมาเรามาละเฟลิกากองตรงปีไปไหมสุ่มไปเฟลิกาเอามาตอนนี้สับปีรถแทนไปเนี่ยนี่เราคุมมาทับปีรถเวลาอารู้ยัดเชื่อเดียร์น้าร้อนน้าเนี่ยเชื่อหน้ามาเปลี่ยนดีอ่ะที่ไปเจ้าเนี่ยเชื่อหน้ามาเราบลูดิสับเชื่อมาละกองนี่เนี่ยส่งไปเจ้าวายเชื่อนี่เราคู่เราอาจูเจ้าเลยพี่ว่ากองตรงไหมโล่เราอยู่ร้อนมาเปล่าเพื่อที่กล้องยี่เจ้าวายเชื่อนี่เราเกล้าอยู่ให้บ้านว่าปีเสถาดีไปเอสอันนี้เนี่ยเราปลุกปูใจมีมาเสียบีรถลงมาเลยรอเราปีแรกวิ่งกองตัวที่ฟ้ามันรอเราเทนเนปะจูที่เข้ามารอจันโรเราปุ๊บเลยใช่ไงอ่ะฟูมันสแตนเราไม่ทันอ่ะจ้ะตุ้งเนี่ยตีรถไม่สุดเลยนี่เราคู่มาเราฟูมันสแตนถ้าพี่เราปีท้ายนี่เนี่ยเว้ยเจ้าเนี่ยก่อนที่ทำเนี่ยเจ้าไล่เงินสุดเลยน้ำมาเราฮิโรกิเราชอบเปลี่ยนยาอะไรจ้ะรอว่าถ้าพี่เรายาอะจูเนี่ยปลุกปูใจมีมาเสียบีรถลงตัวมาเลยกองยังงูตัวมาละเฮียจี้เอาไหมปาจีนี่เนี่ยสนิทสักแค่ส่วนนี้เราคุมมาเราลูกเรามาลาดีอยู่อย่างกลุ่มคนเราควาหาเลยเซนอ่ะเซนอะไรอย่างเงี้ยถ้าพี่เราเจอเจอฮาบีเนี่ยส่วนนี้เราคุมอย่า
กลับเลยไปเราทำไปเราไม่ค่อยอยากอุ้งสูบในน้องมาหรอกอาลูยัดเชียร์เดียตุยอะเราจะทำแบบพี่นี่วิ่งยัดเชียร์เดียน่ารักน่าหนีบีตัวนี้เนี่ยก็ลูกตัวนั้นลงมาแต่ลูกเราพอเราพอลาวิ่งน่ารักน่าหนีบีส่วนนี้เราคุ้มมาไม่กันเลยพี่เรามาละจีดจี้เอาเมื่อเอสอาก่อนหน้ามาจะฟันฟันได้แต่ว่าเดี๋ยวพี่มึงส่วนในน้องมาเราไปดูดิเพื่อนเนี่ยพงจองเนี่ยส่วนนี้เราคุ้มมาแต่ว่าไปยูโรยูท่าเลยเดี๋ยวเจบีอาอาดีโรคอยละคอยไล่บิสุเนียร์คุมาแต่ละสวยไปเลยนะตรีแม่ทับิโรย่าแต่แม่ปีแม่ก่อนมาปาแล้วเอ็มบอร์เดทเจ้าว่าแต่ละแบบพี่ป่าเลยแต่ละทับิโรตีสองตัวยันเนี่ยเบน้องมาชินเนี่ยก่อนดาวินเอาเว้ยมาเบลูสุเนน้องมาเราปาริสับเจมาแต่ละเราชอบฮิโอฮิฮาบีเลยสุเนน้องมาเราเบลียาเลชิบาดีเลยเบียก่อนมาตัวฟันมันรูดทีเนี่ยเกตตัวฟันมันรูดย่ามันรูดทีมาเลยเบียเกตเบลียาไฟเอาคลอยติดเชติจานบ้ามาสับเจบีอาดามินเนี่ยตัวเราเล็บปุ่นเนี่ยทับิโรตาวาเนี่ยทับิโรได้ยาบีเนี่ยน้องมาเราตาวโอลิเวอร์ปิทาบีเนี่ยน้องมาครอปเลยเว้ยทับิโรปีอาบีเนี่ยน้องกงล้งมาทับติสองตัวยินเนี่ยเว้ยเอ็มบอร์เดทเจ้าว่าเอสแอฟจะท่ามาสูบพี่จันโนรูดีเว้ยเอสอาร์กองตัวฟันท้ายหูเว้ยเมกาเลชิโอส่วนนี้เราคุมมาเอสอาร์เว้ยคลอปมินิอามาทับโอวายเนี่ยเว้ยคลอปเลยเว้ยดามินิไม่ชิโร่ส่วนนี้เราคุมมาทั่วแค่ไหนจ้ะโอ้ my god จันโนรูดีเว้ยอู้รอเอสอาร์เว้ยเปลี่ยนเลยวิโรนายยาชิตัวเราไม่รู้เลยทีเนี่ยแต่เพื่อนมามีการเล่นไหมมีการเล่นเราไม่ชิโร่เลยอาจูเราทับิโรแต่ลาบิสุเรนเอามาแต่เพื่อคุยเดือดปาร์ปาลาเลยมีร้องมีร้องมาละสักแก่เดียร์นั่นเสียโจสุเรนนี่เราคุ้มมาเอสอาร์กี่ดูมาเลยเว้ยทับิโรนายวายเนี่ยจันโนรูอาจูรอดูซีสุเรนรัชเนี่ยจันโนรูอุรออุซองทาบิบยาก้องมอเนี่ยเราเลยไปเว้ยเราสมมาว่าทุกข์แค่ไหนไปกูด้วยในมันที่นี่มันง่วงเหรอ